완달. 아이고 신났네. 귀여워. 양 맛있어? 간식만 먹고 빵아 맛있어? 할아버지 때리면 안 돼. 달콩아. 아이고 잘 먹네. 맛있나 보다. 더 먹지? 빵, 너 완전 할아버지 같아. 뭐라는 거야? 불안해? 왜 그러는 건데? 정말 강아지 말은 하나도 모르겠다. 응? 아이고, 아이고. 괜찮아? 빵 괜찮아? 왜 그러는데? 습식 줄까? 맛있어? 삐 강아지 처음 본다. 멍멍이 할아버지 처음 본다. 삐.
절기. 절기탱. 빵식아, 너 진짜 신경 안 쓰는구나. 너무 웃긴다. 삐가 엉덩이 처음 보는데? 삐? 저기 삐가 할아버지 때리면 안 된다. 할아버지 눈 아프다. 차 조심. 너무 웃겨. 아, 너무 웃겨. 삐가 가, 삐가 가. 일로 와. 일로 와. 빵식이 일로 와. 들어와, 일로 와. 일로 와, 들어. 여기 들어올 수 있지? 들어와서 먹자. 들어와, 옳지. 여기 있다. 여기, 문 여기야. 문 여기야. 빵식아, 여기 문. 옳지. 들어와. 빵식 들어와. 응, 못 들어와? 응, 할 수 있어. 못해? 이거 못 건너? 아까 잘 건넜는데. 잘 주특기야. 빵아, 누가 이렇게 더럽게 먹었어? 날 스타일이.
앉아. 앉아. 옳지. 잘했어. 오줌 똥도 잘 가리는 거야. 앉아. 앉아. 옳지. 잘했어. 앉아 할 때만 앉는 거야. 앉아 할 때만 앉고 간식 먹는 거야, 알겠어? 지금은 안 줘. 아주 그냥 간식 냄새만 맡으면 그냥. 앉아. 옳지. 아이고 잘하네. 한 번 해도 잘하는데. 똥오줌도 가릴 수 있지? 응? 응? 아이고 똑똑해라. 아이고 이뻐라. 잘했어요. 해야 돼. 환달